ใหญ่เฮ็ดเวียกจ้ะ เสียงดังแหน่จักหน่อยเด้อ เฮ็ด อันนี้เป็นหอยแครงไปหามา แหย่ลงไป แจ่วหอยแครง เขาสั่งข่อยแท้ ของ แต่เฮาสิเอาเห็ด เห็ดล่มเต็มอยู่ อันนี้แค่นี้ละเห็ดล่มพี่น้อง กินบ่ได้ดอกจ้ะ โอ้โห นี่ ร่ม สอง ถอดถุงมือแล้วเด้อกิน โอ้ สวยเลย มันเป็นที่แบบนี้แหละพี่น้อง นี่ อ้ายสิเฮ็ดเมนู เห็ดล่ม ชุบไข่ทอด พาพี่น้องกินนะจ๊ะ อ้ายจะชุบแค่สามดอกสี่ดอกพอ ที่เหลืออ้ายก็จะเข้าตู้เย็นไว้เนาะ แกะเอานี้ออก มาอย่างนี้ พยายามอย่าล้างใต้ดอกนะ เพราะมันสิอมน้ำ รสชาติของเห็ดก็จะหายไป โดยส่วนมากแล้วฝรั่งเขาจะบ่ค่อยมักล้างเห็ดเลยจ้ะ พ่อใหญ่เพิ่นว่าเอาได้ เขาสิเอาแปรงปัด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 เอา เพราะว่าถ้าสมมติเราล้างไป มันก็จะไม่ได้รสชาติของเห็ด สวัสดีค่ะพี่น้องจ๋า มาเด้อจ้า มากินเมนูทอดเห็ดร่มกับอ้ายเด้อ เอ้า ไก่เด้นี่ ต้มไก่สองสามมื้อแล้วกินบ่หมดจักเทื่อ ย้อนว่าไปหาแต่เห็ด อันนี้เป็นหอยแครงไปหามา แหย่ลงไป แจ่วหอยแครง ใส่ช่องฟรีซ เดี๋ยวจะไปใส่ต่อ ข้าวเหนียว บ่ฮ้อนปานใด นึ่งนานแล้ว นึ่งก่อนที่สิมาทอดอันนี้อีก เพราะว่าก่อนที่อ้ายจะเฮ็ดคลิปนี้เนาะ อ้ายก็กินกาแฟแล้ว หิวแฮงเนาะเมื่อกี้นี้ พ่อใหญ่เฮ็ดเวียกจ้ะ เสียงดังแหน่จักหน่อยเด้อ เกือบแหย่เข้าปาก แซ่บ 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 แซ่บจ้ะ เห็ดล่มมันแซ่บอยู่ละ เอื้อยเพิ่นถามอ้ายว่า หอยแครงเนี่ย ทำยังไงให้มันคายทราย แช่ไว้คืนหนึ่งเด้อจ้ะ แช่ไว้หนึ่งคืน ใส่น้ำทะเลจ้ะ หนึ่งคืนแล้วมันก็สิคายทราย มันก็ยังสิมีอยู่ แล้วเราก็แกะ แกะแล้วเราก็ล้างอีกเทื่อหนึ่งจ้ะ สามารถเลย แนวแซ่บตัวนี้เนาะ นี่ แต่ก่อนนี่อ้ายบ่กินเลยนะ หนังมันนี่ย่านอ้วนเลยนี่ กินก่อน เอาไว้ทีหลัง สี่ดอก แจ่วส้ม ช่วงข้าวยากหมากแพง คุมื้อนี้หากินเอาพี่น้อง แพงขึ้นหลายขนาดเป็นปีนี้ อ้ายบ่ได้ว่าแต่ฝรั่งเศสนะจ๊ะ ทุกประเทศนั่นแหละ ประเทศไทยเฮาก็แพงทุกอย่าง ถูกอย่างเดียว เงินค่าแรง อยากเพิ่นหาเวียกใส่โต เพิ่นอยู่ซื่อๆ บ่เป็น ขัดเฮือน กินเผ็ดเลยแล้ว กินได้ก็บ่อยากกินหลายปานใดแล้ว เสียงมันสิจิ้มเลยตายเนาะ ไก่ ไม่อยากจะกินไข่ เป็นอกไก่ ต้มไก่ใส่ปลาแดกซื่อๆ ก็แซ่บ มีเรื่องเครียดอยู่นะ จะไปเอาใส่หัวสมอง เลยแบบ พอได้เด้อข้าว สิกินไก่ดีดอก บ่อยากเอาเข้าหัวสมอง เพราะว่ามันเรื่องเล็กน้อยนะ เรื่องแมวอะไรพี่น้อง ที่มันมาขวัด แปลงผักอะ ของแม่ใหญ่นี่ ไปบอกเพิ่นแล้ว พ่อใหญ่ไปบอก เขาบอกว่า เอ้า ก็อยากให้มันปล่อยไปย่าง แล้วถ่ายเบิ่ง มื้อนี้มาโทษเด้อ มาขี้ใส่ขนาดผักไอ้เลย ขวัดๆ แล้วก็ขี้อะ พ่อใหญ่เลยบ่อยากเว้าอีกเทื่อ คนเฮา บ่อยากเว้า บ่แม่นเด็กน้อย สิมาเว้าฮอดสองเทื่อ เฒ่าไปแล้ว เพิ่นตอบพ่อใหญ่มาว่า มันเป็นแมว มันก็ต้องย่าง พ่อใหญ่บอกแม่นอยู่ แต่ย่างก็คือให้ย่างเป็นเวลา กฎหมาย ให้ย่างเป็นเวลา ย่างกับคน อย่าปล่อยให้ย่างผู้เดียว มันสิรบกวนเพื่อนบ้าน กฎชัดเจนแฮง อ่ะ ปึกกินข้าวเสยข่อย บอกไปเลย กินข้าวเสย กฎหมายชัดเจน แล้วเธอจะให้ทำยังไง ให้มันตายอยู่ในบ้านเลยเหรอ ว่าซั่น เราประสบ พ่อใหญ่บอกว่า ฉันไม่ได้ว่าแบบนั้น ฉันแค่บอกว่า ทุกคนมีแมว แถวนี้มีแมวมีหมาหมด แต่เขาก็เอาแมวเอาหมาเขาไปเยี่ยวไปขี้อ่ะ เขาไม่ปล่อย ถ้าถามว่าอายเป็นคนแพงสัตว์บ่ อายบ่แม่นคนแพงสัตว์ แต่อายก็บ่ได้รังเกียจปานนั้น อันนี้คือ เพิ่นเฮ็ดบ่ถูก บ่ถูกกฎหมาย บ่ถูกกฎกติกา แมวน่ารัก อายยังแพงเลย ชื่อหยังบ่จัก พ่อใหญ่เว้าอยู่ แต่เจ้าของแมวมันบ่น่ารัก เอาศูนย์ เจ้าของแมวบ่น่ารัก พ่อใหญ่ก็เลยอยากตัดปัญหา สิไปซื้อแนวโฮย โฮยบ่ให้แมวบ่ให้หมามานะ ไม่ขี้บ่ให้มันขวัด เพราะว่าพ่อใหญ่บอกว่าเว้ากับคนประเภทนี้ เว้าจั่งใดก็บ่ชนะ ว่าให้ตายก็บ่ชนะ เฮานี่บ่ได้ เฮานี่สิเป็นประสาทแทนลาว ไว้ป่น ครับ แมวมันก็ต้องเดินไปนะ แมวมันก็ต้องเดิน มันมีชีวิต แม่บอกว่า ฉันก็บ่ได้บอกว่าแมวมันบ่ได้มีชีวิต แต่แค่ฉันก็เบิ่งมันแน่ มันมาควัดแปลงผักเมียข้อย ลาวก็ว่าจั่งนี้เนาะ สิเฮ็ดจั่งใด เว้ามาค่ะ เมื่อใดลาวดี ลาวก็ดีดีเด้ อ้ายก็แปลกกับเมียนี่ แบ่งนั่นแบ่งนี่มาให้กิน ข้อยก็บ่กล้ากินละบางเทื่อเนาะ เขาเป็นเพื่อนบ้านที่ดีบ่ได้บ่ ตามเพื่อนข้างๆ นะ ลาวยังเป็นเพื่อนที่ดีกับอ้ายได้ บ่แม่นอีตานี่ได้ บ่แม่นอีตายักคิ้วได้ อีตานี่ก็โสดคือกันพี่น้อง สายโสด 60 กว่าปีนี่แหละ 66 กว่า 65 66 นี่มั้ง เกษียณแล้ว แต่ว่าหน้าตาดี ลาวก็ยังมักเลี้ยงหมาเลี้ยงแมว ลาวก็เอาหมามาย่างคู่มื้อคู่แลง อ้อมนี่ลาวก็เห็นอ้ายเฮ็ดนั่นเฮ็ดนี่ข้างนอก ลาวก็มาทักทายคุย ลาวก็ยังดีกับอ้ายได้ แต่แม่ใหญ่นี่แหม ลาวเป็นหยังวะลูก ลาวก็ซังข้อยแท้ ซังบ่พอ แมวก็ยังมาเฮ็ดอันนี้ใส่แปลงผักข้อย ข้อยแฮ่งปลูกแรดิชบ่เป็นหัวอยู่ปีนี้ เดี๋ยวก็สั่งบัวขาวมาหาเลย อ้ายนะ บ่อยากสิมาเก็บใส่หัวสมอง เดี๋ยวอ้ายใส่เบิ่งนะ ตรงมันควัดแล้วมันก็อุจจาระใส่ บ่อยากมาเก็บใส่หัวสมอง แต่มันเสียหายไง อันนี้คือมันเสียหายนะ แต่ถ้ามันควัดตรงสนามหรือว่าหยังแบบนี้ ปล่อยมันไปเนาะ กฎเขาบอกว่ามีสัตว์เลี้ยง แต่ต้องมีนะ ผูกคอจะเป็นหมา ถ้าเป็นแมวก็ให้ย่างตาม ถ้าปล่อยก็ปล่อยบริเวณรอบบ้าน บ่เกินเวลานี้ เวลานี้ ชัดเจนเลยกฎหมาย ลาวบ่เฮ็ดตาม เวลาคุยกับพ่อใหญ่ ผมว่าเอิ้นจั่งใด เอิ้นแม่ใหญ่นี่นะ ก็บอกว่า ผู้สาวเจ้า ผู้สาวเจ้าเอาอีกแล้วนะ อ้ายว่า ศูนย์เว้ย บางเทื่อเฮาก็บ่อยากมีปัญหาดอก ชีวิตของอ้ายเนี่ย บ่อยากมีปัญหากับไผ อ้ายอยากมีแต่ความสุขเท่านั้นนะคะ อยากมีแค่ความสุข อยากเฮ็ดนั่นเฮ็ดนี่ให้พี่น้องเบิ่งส่ำหั้น ถ้าถามมันเป็นเรื่องเล็กน้อยบ่ ก็เป็นเรื่องเล็กน้อยนะ แต่อ้ายคิดว่าถ้ามันเป็นสัตว์เลี้ยงของอ้ายเนี่ย อ้ายบ่ให้มันไปเดือดร้อนไผแน่นอนนะคะ คืออยู่นี่พี่น้องก็ฮู้ มันบ่คือประเทศไทย ประเทศไทยเขาเลี้ยงหมู เลี้ยงหมา เลี้ยงแมว เลี้ยงหยัง เขาเลี้ยงแบบปล่อยใช่ไหม อันนั้นเฮาก็เข้าใจ อันนี้เฮาอยู่ร่วมหมู่ ถ้าสมมุติเฮามีเฮือนเป็นหลัง เฮือนจัดสรรอย่างนี้ เฮาก็ปล่อยไปโลด แม่นบ่ มันก็อยู่บริเวณบ้านเรา แต่อันนี้เฮาอยู่ร่วมหมู่ เฮาอยู่เป็นหมู่นะคะ เฮาก็ต้องเกรงใจ เฮาก็เฮ็ดตามกฎหมาย ไม่งั้นเขาสิมีกฎไปเพื่อหยังให้เจ้าแหวกบ่ เจ้าก็ต้องคิด อายุเจ้าก็หลายแล้วยาย เจ้าเว้านำลาว วันนี้ลาวบ่ได้เบิ่งเจ้าดอก เออ ก็ซ่างดอก ข้อยขอแค่ระบายก็พอ ลาวบ่เบิ่งก็อย่าเท้า แต่ข้อยมาเว้าให้พี่น้องฟัง ได้ระบายก็โอเคแล้ว ให้ไปเว้านำลาว ลาวสิขึ้น ลาวสิตีข้อยเอาติ กล้ามแขนลาวละใหญ่เอา สักลายเต็มอยู่ เออ แม่ลาวเว้าให้ฟังว่า ไอ้ลาวป๊าด ลาวคือเท่แท้ มื้อนั้นลาวใส่เสื้อกล้ามเนาะ เกิบโรโบคอป แล้วก็ใส่กางเกงทหาร อ้าว ลาวคือผู้ชาย ลาวคือแมนแท้ แม่ลาวบอกว่า ลาวเคยเว้ากับพ่อใหญ่ว่าลาวเคยเฮ็ดงานขับรถ 10 ล้อพุ้นใด๋ ข้าม บ่แม่นแค่ประเทศฝรั่งเศส ข้ามประเทศนะ ไปทั่วยุโรปอะ โอ้ ลาวก็แน่นอนตั๊ว ลาวจั่งได้เฮ็ดงานแบบนั้นหั้นนะ ลาวก็เลยแบบบ่คือผู้หญิงปานใด คือแบบทอมเกิร์ลอะนะพี่น้อง แต่อายก็บ่รู้ว่าทอมเกิร์ลหรือว่าหยัง แบบลักษณะลาวสิเป็นแบบแมนๆ ห้าวๆ หั้นนะ เออ มาเว้าอีกแล้ว แต่ละมื้อนี่เจ้าเว้าแต่เรื่องพื้นบ้านเนาะ คือลาวมักให้ข้อยเว้าพื้นเด้ซ่า เจ้าก็ให้ข้อยเว้านำแน่นะ เนาะ ระบายแต่นำเจ้านี่แหละยาย ไปก่อน สวัสดีค่ะ เอาอีหยังเหรอ สำหรับมื้อนี้อายก็ขออนุญาตไปก่อนนะคะ ขอขอบคุณทุกคนทุกกำลังใจที่มีให้อายกับป๊าเสมอมา ขอบคุณค่ะ บ๊ายบาย